오늘 본문 말씀에 태초에 말씀이 계시니라 하고 기록되어 있습니다. 本文の御言葉に初めに言葉があったとあります。 말씀은 여러 가지 것으로 생각할 수가 있습니다. 言葉というのはいろいろな意味で取れると思いますが、 한국말과 일본말 혹은 동양에는요 종칭, 종경어로 이렇게 쓰는 말들이 있어서 말씀 이렇게 하면 위에 사람이 하시는 말을 말씀이다 이렇게 얘기합니다. 日本語の聖書は言葉というふうに書いてありますけれども、日本語でも尊敬語とかですね、謙譲語、いろいろあると思いますね。相手を高めるために使う言葉があります。ここで言葉というのは一般的な言葉という言葉が使われていますけれども、韓国語の聖書でははっきりとこれを目上の方が使われた言葉というふうな意味で書いてあります。 그러므로 하나님께서 하시는 말씀으로서 우리가 한국어 성경은 잘 인식이 되어 있습니다. ですから日本語ではちょっとはっきり区別がついていませんけれども、韓国語の聖書ではこの言葉というのは私たちよりも身分の位の高い方がおっしゃった言葉であることがはっきりとわかります。 그러나 이 말이라는 것은 그냥 어떤 말, 누가 하든 이 말이라는 그런 명사로 생각할 수가 있습니다. ただまたこれはですね、一般的に誰が言ったとでも取れるこの言葉と一般的な言葉としての意味も入っています。 오늘 성경 말씀에는 이 말씀, 이 말이 육신으로 오신 그 예수님에 대해서 요한복음 1장에 설명하고 있습니다. ヨハネによる福音書1章のこの言葉というのは、肉体を持って霊である神様が肉体を取って来られたこのイエス・キリストのことを意味しています。 여러분 그런데 한번 생각해 봅시다. 考えてみましょう。 하나님이 육신으로 어떻게 오실 수가 있습니까? 神様が目に見えない霊である神様がどうして肉体を持って来られることができたんでしょう。 하나님이 왜 육신을 입고 이 땅에 오셔야만 됐습니까? 神様がなぜこの肉体を取ってこの地に来られなくてはならなかったのでしょうか。 우리 사람이 이해할 수 없는 그런 부분이 있습니다. 私たちが理解できないことがあります。 하나님은 신이십니다. 神様は神であられます。 그러므로 모든 것을 초월해서 역사하실 수 있으신 분이십니다. ですから神様という方はですね、すべてのことを超越して超えて働かれることができる方であります。 그런데 인간은 그렇지 못합니다. でも人間はそうできないんです。 인간이 하나님을 생각할 때 범하기 쉬운 오류가 있습니다. 人がですね、神様といった時に誤解しやすいことがありますけれども、 그건 뭐냐면 인간의 생각으로 인간적인 생각으로 하나님을 생각해 버리는 겁니다. 人間の頭で人間の考えで神様を測ってしまうことであります。 인간은 한계에 부닥칩니다. 人間というのは限界の中で生きています。 그런데 그 한계를 가지고 하나님을 생각하려고 합니다. その限界の中で神様も働かれるというふうに錯覚してしまうんです。 그렇기 때문에 믿음을 가지기가 힘듭니다. ですから信仰というものを持ちにくいのであります。 그래서 믿음은 사람의 이성으로 생각하는 것이 아니라 ですから信仰というのはですね、この人間の理性で頭で考えるものではなく、 하나님이 부어 주셔야지 믿음을 가질 수 있습니다. 神様がこの信仰さえも与えてくださらなければ信じることはできません。 이 태초의 말씀이라는 이 말씀은 예수님을 의미합니다. この初めに言葉があったという本文のこの言葉というのはイエス・キリストを意味しています。 신학적으로 좀 어려운 내용인데요. 이 말씀은 태초에 계셨다고 이렇게 기록되어 있습니다. 神学的にはちょっと難しい言葉でありますけれども、この言葉はですね、初めにあったというふうに書いてあるんですが、 그런데 이 말씀이 처음에 계셨다라는 것은 영원 전부터 계셨다라는 의미이기 때문에요. 이것을 신학적인 용어로는 그리스도의 선제성이다 이렇게 얘기합니다. この初めに言葉があったということをですね、神学的にはちょっと難しい言葉で話しますと、用語を使いますと、キリストの潜在性、まず先にという線ですね、そのにある存在の在、潜在性という言葉を使います。 선은 미리 선자고요. 그다음에 제는 있을 제자고요. 미리 계시는 성질을 가지고 계시다. 그리스도는 이런 뜻입니다. 潜在意識の潜在ではなくてですね、洗う潜在でもなくて先にという字で、先にある存在の在という字を書きます。 자, 이거를 그리스도의 선제성이다. これを潜在性とキリストの 그다음에 潜在性と 여기 言いま 오늘 す。 본문에 숨겨 있는 두 번째는요. 예수님께서 말씀이 육신이 되고 오셨다라는 것을요. 신학적인 용어는 성육신이다 이렇게 얘기합니다. キリストが言葉となって神様が言葉となって来られたことをですね、神学的な難しい言葉であると受肉と言います。 영어로는 incarnation이라고 얘기합니다. 英語ではインカネーションと言います。 그다음에 이렇게 오신 예수님이요. 이 땅에 오셔도 왜 오셨냐? 인간의
구원을 완성하시기 위해서 오셨다는 じゃ 겁니다. あなぜ神様、霊である神様がこのように受肉されなければならなかったかというと、人を救うためであるというふうに言われています。 오늘 태초의 말씀이라는 것은 그러한 의미가 있습니다. 初めに言葉があったというこの短い言葉の中にそのような深い意味が含まれています。 어떻게 하나님께서 인간의 육신을 가질 수가 있겠습니까? 神様がどのようにして人の体を持つことができるんでしょうか。 예수님은 말씀이셨습니다. イエス・キリストは言葉でありました。 그런데 말씀은 눈에 보이지 않는 것처럼 御言葉がですね、言葉が目に見えないのと同じように、 하나님은 영이십니다. 神様も霊であられます。 눈에 보이지 않습니다. 目には見えません。 그런데 그 영이나 말씀에 이 육신이라는 것을 입히면 눈에 보이게 되는 거죠. でもこの霊である神様のこの霊にその肉体という目に見えるものを着せるのであれば目に見えるわけです。 그래서 예수님은 육신이라는 옷을 입고 이 땅에 와주신 분이십니다. ですから私たちに分かるようにこのイエス・キリストは神であられるイエス・キリストが肉をまとって来られた、これがイエス・キリストであるということです。 요한은 말씀하기를 ヨハネは言っています。 하나님을 본 사람은 아무도 없습니다. 神を見た者は誰もいない。 그러나 예수 그리스도를 본 사람은 하나님을 보았습니다라고 말하고 있습니다. でもイエス・キリストを見た人は神を見たのと同じであるというふうに聖書は語っています。 여러분 이 말씀을 믿으십니까? 皆さんこれを信じますか？ 이게 무슨 뜻입니까? どういう意味かと言いますと、 우리도 예수님은 못 봤어요. 육신을 가진 예수님은 못 봤으니까요. 私たちもですね、肉体を取ってこられたイエス・キリストに会った人はこの中に一人もいないと思います。 그러나 예수님 당시에 예수님 본 사람은 하나님을 보았다 이렇게 얘기합니다. でもイエス・キリストがこの地上におられた間にイエス・キリストを見た人、この人たちは神を見たのと同じなんですというふうに聖書は言ってい 다시 ます。 말해서 예수님이 하나님이십니다라는 것을 말씀하고 ですから 있습니다. イコールイエス・キリストは神様であるということを教えている 자, わけです。 오늘은 이러한 내용을 중심으로 여러 가지 것을 생각해 보면서 예수님에 대해 깊이 깨닫는 시간이 되었으면 좋겠습니다. このようなことを考えながら今日はイエス・キリストについて深く考えてみたいと思 첫 います。 번째로 태초라는 의미에 대해서 생각해 보려고 합니다. まず第一番目に初めにというこの一章一節の最初の言葉を考えたいと思います。 태초하면 여러분 성경을 읽을 때 우리가 잘 접하는 단어입니다. 初めにという言葉はですね、聖書によく出てくる言葉かもしれません。 태초할 때 어디서 제일 많이 우리가 접하게 됩니까? 初めにという言葉がたくさん出てくる聖書はどこですか？ 예, 창세기 創 1장 世記一章ですよね。 그것도 1절에 それも一節ですよね。 다 저 외울 수 있죠? 간단하니까 한번 해볼까요? 세노 태초에 하나님이 천지를 창조하시니라. 아멘 믿습니까? 아멘. はい。じゃあ日本語でも皆さんで一緒に創世記の一章一節を一緒に言ってみましょう。3。はい。はじめに神が天と地を創造した。 아멘. 여러분 이 말씀을 우리가 믿지 못하면요. 皆さんこの一章、創世記一章一節の言葉をもし皆さんが信じられないという方いらっしゃるんでしょうか？ 이걸 믿지 못하면 하나님 믿는 거 아닙니다. これを信じられないと神様もちょっと皆さんの中でどのような存在かわからなくなるでしょう。 이 믿음이 여러분 변치 말기를 바랍니다. 皆さんこの初めに神様が天と地を創造されたというこの信仰が揺れないようにお願いします。 그런데 창세기에 태초라고 기록되어 있고요. 創世記にも初めにと書いてありますし、 요한복음 오늘 본문 말씀에도 태초에 말씀이 계시니라. ヨハネによる福音書一章一節の今日の本文の御言葉の最初にも初めにという言葉があります。 그런데 이게 원어를 살펴보면요 의미가 좀 틀린 단어로 기록되어 있습니다. この日本語ではですね、初めに初めに両方同じ言葉なんですけれども、言語を見ますとちょっと意味が違います。 한국어는 둘 다 태초라는 단어로 써 韓 있습니다. 国語も日本語もどちらも初めにという同じ言葉を使っています。 창세기의 태초는요 이 세상이 만들어진 시작되는 처음을 태초라고 얘기하고 있습니다. 創世記の初めにというのはこの全世界が作られた最初の時を意味します。 요한복음의 이 태초는요 그때가 아니라 그 이전에 더 영원 전부터 이미 시작된 세계가 있었다는 겁니다. このヨハネによる福音書の初めにという言葉はですね、言語を見ますとこの創世記に天地を作られたそのもっと前に初めからもっと前からあったという意味の初めにという意味であります。 하나님은 이 세상 만물을 말씀으로 창조하셨습니다. 神様は天地万物を御言葉をもって作られました。 그런데 여러분 천사는 언제 만들었을까요? 天使は皆さんいつ作られたかご存知ですか？ 천사는 그 이전에 이미 만들어져 있습니다. その天地創造の前に天使は神様によって作られていました。 그런데 성경은 천사의 그 부분을 언급하고 있지 않습니다. でも聖書はその天使がいつ作られたかということについて言及していません。 왜 그럴까요? なぜかと言いますと、
왜냐하면 인간이 이해할 수 없는 세계이기 때문에 그렇습니다. 人間の頭で理解できない世界だからであります。 그리고 인간의 세계가 이해할 수 있는 부분부터 기록되어 있는 겁니다. 人間の頭で理解できない部分も聖書には書かれているということであります。 그런데 이 세상이 만들어지긴 이전 시대에 영원한 전에 시작이 있을 겁니다. この天地万物が作られる前の永遠の前の始めがあるはずですけれども、 그 전에부터 말씀이 있었다 이렇게 기록합니다. その永遠の前からその御言葉というのはこのヨハネによる福音書の初めにというのはあったという意味を 다시 말해서 무슨 뜻입니까? どういうことかと言いますと、 예수님은 영원 전부터 계신 분인 줄로 믿습니다. イエス・キリストは神様としてこの永遠の昔からいらっしゃったということを意味しています。 이것을 우리가 아는 겁니다. 지식으로 이렇게 그렇지 그럽니다. 알았습니다. 이렇게 아는 겁니다. 私たちはこれは聖書を通して知識として知ってますというふうに知るというふうに言えるでしょ 근데 うが、 우리가 이걸 기도하고 성령님 역사하셔서 우리가 깨닫게 하고 믿어져 버리게 하는 거 그것이 하나님의 역사이십니다. これが知識として頭に残るだけではなくて、祈るときに神様が私たちに悟りを与え、信仰を与えて、そうだと信じきってしまうこと、これが神様のお仕事であります。 창세기 1장 1절에 천지 만물을 창조하신 하나님을 믿지 아니하면 우리가 하나님을 믿을 수가 없습니다. 創世記の初めにというこの神様、天地万物を作られた神様を信じることができなければ、私たちはこの聖書の神を信じることはできません。 그것과 같이 요한복음 1장 1절에 태초에 말씀이 계시니라 예수님께서 영원 전부터 계셨던 하나님이시다라는 것을 믿지 않는다면 우리는 예수님 믿는 거 아닙니다. それと同じようにこのヨハネによる福音書の初めに言葉があったの、この初めにという神様が永遠の昔から神様いらっしゃったということを信じることができなければ全てが虚しくなります。 여러분 이거 변치 마시기를 皆 바랍니다. さんこれが絶対に揺れないようによろしくお願いします。 왜 그렇습니까? なぜかと言いますと、 예수님이 하나님이 아니라고 하는 건 이 세상에 수많은 종교가 그렇게 주장을 하고 있기 때문입니다. なぜならばですね、私たちの周りにイエス・キリストは人であって神ではないというふうに主張する人があまりにも多いからなんです。 사실 많은 사람들이 기독교 역사에 있어서도요 예수님은 인간이다 이렇게 생각했던 때가 있었습니다. このキリスト教の歴史の中ででもですね、多くの人がイエス・キリストは人ではないか神ではないじゃないかといった人がたくさんいました。 왜요? なぜかと言いますと、 왜냐면 이스라엘이 유대 사람들이 예수님을 십자가에 못 박아 죽였잖아요. なぜならばイスラエルの人たちがですね、イエス・キリストを十字架につけて殺したじゃないですかと。 예수님은 사람으로 생각한 겁니다. だから人として生まれ一人として殺されたんじゃないですか。 예수님을 믿지 않은 겁니다. それはイエス・キリストは神だと信じない 그렇기 ことに 때문에 します。 그런 사람들과 계속해서 예수님의 제자들과 또 그의 제자들은 계속해서 싸워서 왔습니다. そのような人たちとですね、イエス・キリストが神ではないという人たちとイエス・キリストの弟子たちがずっと続けて論争したこの歴史があり 그런 ます。 가운데 기독교 역사상에 이렇게 하나님과 예수님은 다른 존재다라고 이렇게 생각했던 때가 있었습니다. ですから神とイエス・キリストは別物だというふうに考えた時代がありました。 기원후 325년 때의 일이었습니다. BC325 年のことでありますが、 BC잖아요, 그 AD. AD ですね、紀元後です。 그때 일어난 일이 유명한 일이 있는데 혹시 아시는 분 계십니까? この AD325 年の有名な事件がありますけれども、 교과서에도 가끔 나오는데 니케아 회의가 있었던 때입니다. 歴史の教科書にも時々出てきますが、ニケア会議というものがありました。 세계에서 기독교회가 정립이 된 교리가 정립이 된 종교 회의가 있었습니다. 世界でこのキリスト教の教理が成立したこの会議がありました。 그때 아리우스라는 사람이 있었습니다. その時アリウスという人がいまして、 물론 그 이에 많은 사람 대다수가 아리우스와 같은 생각을 가지고 있었습니다. もちろんアリウスだけではなく多くの人がアリウスのような考え方をしていた時代でありましたが、 그게 바로 예수님과 하나님은 다른 존재다 이렇게 생각했습니다. 彼をはじめとする多くの人がですね、イエス・キリストと神は別物だというふうに考えま 그런 した。 말하기를 예수님은 언젠가 창조되었던 그러한 때가 있었다. 피조물이다. 이렇게 얘기한 겁니다. イエス・キリストは聖書に書かれてないけれども、いつかその神によって作られた被造物ではないか、神ではないと言ったんです。 여러분 우리 교회는 항상 깨어 있어야 됩니다. 教会はいつも目を覚ましてこのことを戦わなくてはなりません。 교회가 깨어 있는 것은 무엇입니까? 教会が目を覚ましているというのはどういう意味かと言いますと、 하나님의 말씀을 바로 알고 하나님 말씀에 서 있는 것이 깨어 있는 것인 줄로 믿습니다. 神様の御言葉をしっかりと聞いて、そして正しく悟り、そのまま行うことを意味します。 세상 사람들은 대세로 기울어집니다. 多くの人はですね、多数決で多い方がいいじゃないかというふうに、長いもの巻かれる人なんで 이것이 すね。 대세다 그러면 대세에 말려가는입니다. 世の中の人がこう言うから、周りがこう言うから、多くの人がこう言うからといってついていきがちなんです。 마카레테 고엔지 고지엔? 마카레테何?
巻かれて長いものに巻かれる。長いものに巻かれる。長いものに巻かれる。長いものに巻かれる. 일본 말에는요, 긴 거에 이렇게 둘둘둘 쌓여 말린다 이런 말이 있습니다. 그게 무슨 말이냐면 뭐 힘이 센 사람한테 이렇게 따라가면은 그것이 그게 좋은 거다, 좋은 게 좋은 거다 이런 뜻이죠. 多数決でですね、多い方に行きましょうとかですね、長いものに巻かれる式な考え方が多いかもしれません。 이렇게 사는 것이 그리스도인은 아닙니다. クリスチャンはそのような生き方ではいけません。 큰 것에 끌려가는 것이 아니라 大きなものに、力の強いものについていくのではなく、 연약할지라도 주님의 말씀을 꼭 붙들고 나가는 것이 하나님 믿는 사람인 줄로 믿습니다. たとえ周りの人が反対しても一人でも神様の御言葉についていくのがクリスチャンであります。 아타나시우스라는 사람이 있었습니다. アタラシウスという人がいましたが、 아리우스가 그렇게 큰 세력을 얻고서 그렇게 주장을 했지만 アリウスという人が大きな力を勢力を持ってですね、主張したんですけれども、 아타나시우스는 굉장히 젊은 사람이었습니다. アタナシウスという人は若い人でありました。 종교 세계에서는요, 宗教の世界では、 나이가 많이 들고 年を取られ 경험이 て 많고 経験が豊富で、 원로이고 そして元老であり、 인맥이 長老であり、 좋고 そして人脈があり、 이런 사람이 힘이 셉니다. そのような人が力が強いかもしれません。 그런데 이 아타나시우스는 신참이었어요. このアタナシウスはですね、新米だったんです。 근데 이 사람이 성령에 충만해서 얘기했습니다. 彼がですね、聖霊に満たされてこう言いました。 성경에 분명히 기록되어 있습니다. 聖書にはっきり書いてあるじゃないですか。 예수님은 태초에 이미 영원 전부터 계셨다고 성경에 써 있습니다. 聖書には永遠の昔からイエス様いらっしゃったと書いてあるんじゃないですか。 예수님은 또 나는 하나님과 하나다, 아버지와 하나다라고 말씀하셨습니다. またイエス・キリストご自身が私は神と一体であると言ったんだよと。 너희가 나를 보았느냐? 하나님을 보았노라 말씀하셨습니다. あなたが私を見たのか、イエス・キリストがおっしゃいました。私を見たのであれば、私を見た人は神を見たんですよとイエス様は直接言ったでしょう。 성경의 증언에 의해서 このような聖書の脈から、 역시 예수님은 하나님일 수밖에 없습니다. イエス様は神様以外の何者でもないじゃないですか。 강하게 주장했습니다. そのように主張しました。 성령이 역사하면요, 聖書の歴史は、 비세력들도 勢力が弱い人たちも、 한타이 스르모노모 反対のしている人たちも、 그 사람들도요 성령의 충만하면 변하게 되어 있습니다. そのように聖霊様に満たされた一人の人を通して変えられていきます。 그래서 사람들이 그렇다 하고 아타나시우스의 주장을 받아들였습니다. そして人たちはですね、そうだそうだ、アタナシウスの言っていることが正しいと主張を変え始めま 그래서 した。 이때 정립된 게 삼위일체설인 것입니다. その時に成立したものが三位一体の神という言葉を私たち使う言葉です。 이것은 타협해서는 안 되는 일입니다. 私たちがこれを譲ってはいけません。 이 세상에는 예수님은 사람이다라는 사람이 굉장히 많습니다. キリストは神ではない人じゃないかという人が多くいます。 물론 인간의 육신을 입고 오셨기 때문에 인간성을 가지고 계십니다. もちろんですね、肉を持って生きていられる間はですね、人間の弱さを持っておられましたが、 그러나 하나님이시지만 인간의 육신을 입고 오신 줄로 믿습니다. 神様として人間の痛みを分かるためにその弱さをまとってこられたわけです。 여기 근처에도요 여호와의 증이 일어나는 곳에는 예수님을 사람이라고 얘기하고 있습니다. そこのですね、ビッグのスーパー、大きいビッグのスーパーあります。その手前にですね、ピンク色の建物でエホバの証人ですか、 일본의 あると思いますけれども、 신흥 종교의 행복의 과학, 고고쿠노 과학이라는 종교가 있습니다. そこもですね、エホバの証人もキリストは神ではないと言っています。また幸福の科学も、 얘기해 보니까 나도 예수님 믿어요 이렇게 얘기를 해요. 幸福の科学の人たちもですね、南甲府のインターの方に行く方にありますよね。あの人たちも私はイエスを信じますよと言うんです。 예수님 믿는다니까 호감이 가잖아요. イエス様を信じるんですか、じゃあ仲間ですかねと思うんでし 그래요 ょ。 하고서 얘기를 하다 보면 話をしていますと、 예수님을 믿는데 다른 예수님을 믿고 있습니다. イエス様というのは他のイエス様の概念を持っています。 훌륭한 사람 중에 한 명이라고 생각합니다. そして素晴らしい偉人であると考えています。 그러니까 옛날에 토요토미 히데요시나 노부나가요나 뭐 그런 사람들이나 위대한 사람이나 똑같은 그 중에 한 사람이다 이렇게 얘기하고 있습니다. ですから行きますとですね、豊臣秀吉が昔こう言った、織田信長がこう言った、イエス・キリストがこう言った、同じ同系列で話をします。 이렇게 생각하니까 예수님을 인간으로 받아들이니까 우리와는 대치된 상황들이 너무 많습니다. イエス・キリストを信じると言いながらですね、全然違う対象を信じている人たちが多くいるんです。 그러니까 여러분 이걸 타협하지 마시기 皆さん 바랍니다. これ妥協してはなりません。 우리가 어떤 시대에 살지 몰라요. 私たちこれからどのような時代に突入するか分かりません。 다시 말하면 대세가 어떻게 바뀔지 모릅니다. このですね、クリスチャンとしての位置がどのように変わってくるか分からないということにします。 요한계시록 그렇게 예언되어 있습니다. ヨハネの黙示録にははっきりと予言されています。
마지막 때는 最後の時には 미혹의 영이 너무 강해서요. 誘惑の霊が多く働くと。 믿는 자들도 속아 넘어간다고 이렇게 돼 イエ 있습니다. ス様をそれまでよく信じていた人たちもですね、騙されて倒れてしまう時代が来ると。 우리 자랑할 거 하나도 없습니다. 私たち今信仰を持っていると、私は大丈夫と自慢できる人は一 이 人もいま 믿음 せん。 잃지 마시기 바랍니다. 皆さんこの信仰が揺れないように神様助けてくださいと祈り 12월 ましょう。 개강절을 우리가 맞이하면서 私たちがクリスマスを迎えながら 다시 한번 근본으로 돌아가야 되겠어요. 原点に帰らなくてはなりません。 근본으로 돌아가야 돼요. 原点に帰るべきなん 우리 です。 생활이 이렇고 저렇다 이런 많은 얘기도 있지만 私たちの生活は考えてくださいという 하나님의 ことをし 본질을 なさい 알고 神の本質は分かれば 하나님께서 왜 이 땅에 오셨는지 알고 神様がなぜこの地に来てくださったのかが 그럴 分か 때 れば 우리가 예수님이 왜 필요한지를 알고 私たちイエス様なしにどうして生きられないか 다시 が分かれば 본질로 근본적인 것에 돌아가서 原点に帰って 나의 모든 것 다 내려놔야 될 줄로 私た 믿습니다. ちの全てを神の御前に出さなくてはなりません。 그것이 오늘 본문에 기록되어 있는 태초에 숨겨져 있는 깊은 의미입니다. この初めにというこの一言に多くの意味が含まれていると 이 思います。 태초에 그리고 말씀이 있었다고 기록되어 ま 있습니다. た言葉が初めに言葉がありましたとありますが 말씀 로고스라고 표현되어 있습니다. この言葉というのはギリシャ語でロゴスと言います。 헬라어입니다. これギリシャ語ですね。 로고스 말씀 이거는요 굉장히 논리적인 사고를 얘기하고 こ 있습니다. のロゴスというのは論理的な思考を意味します。 세계에서 제일 유명한 철학하면요 그리스 철학입니다. この一番ですね、この世の中で一番優れている哲学はギリシャ哲学であります。 그 사람들은 이 모든 것을 갖다 이성으로 판단하고 이성으로 생각하고 그리고 결과를 만들어내는 그러한 것을 철학이라고 얘기하고 있습니다. 哲学、このギリシャ哲学を唱える彼らはですね、この世の中で素晴らしい哲学、これが人を人間の理性で判断することが最高だというふうな哲学であります。 물론 이 세상에 살아갈 때 그럴 수도 있습니다. もちろんこの世の中で理性というものは大切です 그런데 が、 아까도 말씀드렸지만 사람의 머리에서 한계된 그 상황에서 그것을 만들어낸 생각이라 할지라도 그 생각은 결국은 어떻게 되겠습니까? 先ほど申し上げましたけれども、この人間の頭で考え出した理性というものである程度のことはできますけれども、その限界のある理性というもので全てを判断しますとどうなるかと言いますと、 하나님께서 말씀하시는 이 진리의 말씀과는 거리가 생기게 되는 겁니다. この神様がおっしゃっているこの真理とはちょっとかけ離れていってしまうということであります。 이 로고스라는 말은 이성으로 번역되기도 합니다. このロゴスというのは理性という言葉で翻訳もしたり、 그리고 생각한다는 의미로 상대방을 고려한다는 고려라는 이러한 의미로 표현되기도 ま 합니다. た相手を考えるという考慮という言葉で考えることもできます。 그리고 우리가 계산을 합니다. また計算をしますね。 그래서 1에다가 하나를 더하면 2가 되는 거 이게 당연한 이치지요. これが、例えば 1+1 は2というこの当たり前の論理があります。 이것도 로고스라고 생각했습니다. これもロゴスだと考えました。 그래서 그리스 철학가들 보면 수학자들이 굉장히 많습니다. ですからギリシャ哲学の哲学者たちを見るとイコール数学者である方、数学者が多かったんです。 숫자로 계산을 해서 반드시 똑같이 떨어지는 이러한 규칙을 많이 발견했습니다. 数学で計算しまして公式に入れて、そしてこのように同じ答えを出しました。 그리고 신약 성경에는 이 로고스라는 말이 다른 여러 가지 뜻으로 포함돼서 사용하고 있습니다. 新約聖書でこのロゴス、言葉という言葉、ロゴスという言語をいろいろな言葉に訳しました 사람의 が、 말도 로고스라고 표현할 때도 있었고 人の言葉をロゴスという言葉で訳したこともありますし、 설화, 이이츠타에 설화도 이렇게 표현되어 있습니다. また言い伝えもロゴスという言葉で表したこ 그다음에 ともありま 광포, す。 넓게 선포한다 이런 의미에서 광포라는 의미로도 사용했습니다. また広告、広報という意味でまたこれもロゴスという言葉も使いました。 이유라는 의미로도 썼습니다. また理由という意味でもロゴスを使いま 내가 した。 이야기하는 스토리, 이야기라는 의미도 씁니다. 私がお話しするという意味でもロゴスを使いました。 교리라는 의미에서도 로고스라는 말을 썼습니다. また教理という意味でも使いました。 어떤 사건이 발생했습니다. ある事件が起こりました 그 。 사건이 발생하면 반드시 원인이 있고 결과가 있게 되죠. この事件はですね、どういう原因で起こって、そしてこの事件の結果はこう 이런 なりましたとい 것도 う、 로고스라고 표현합니다. このようなこともこのような論理も 이렇게 ロゴスと言いました。 광범위하게 사용하고 있습니다. このように広範囲でこのようなロゴスの意味を使いましたが 근데 、 오늘 본문에 있는 이 로고스와 그런 말들과 차이점이 있다는 거죠. でもこのヨハネによる福音書1章の1節の言葉のロゴスとは大きな違いがあります。 오늘 본문 말씀의 로고스는 어떤 こ 로고스입니까? の本文のロゴスと言葉ということは、 영원 전부터 계신 불변하신 하나님의 말씀을 로고스라고 얘기하는 겁니다. 永遠の昔から存在された神様の御言葉を意味します。 자,
로고스라는 것은 진리의 불변의 말씀. 요한복음의 이 로고스는요, 변하지 않는 그 하나님의 말씀을 얘기했다고 했습니다. この御言葉ですね。この言葉というのは永遠の前からあった変わらない言葉を意味するというふうに申 사실 し上げました。 진리는 변하면 진리가 아닌 겁니다. 真理というのは皆さん変わったり時代によって変わったりしては真理ではないでしょう。 오늘은 맞는 말인데 내일이 되면 그것이 틀린 말이 되면 그 진리입니까 아닙니까? 今日はまあそうだねと言って明日はいや違うんじゃないと言ったら真理になり得ますか？ 진리가 아닙니다. 真理にはなり得ないんです。 여러분 한국 교과서 역사가 있습니다. 韓国の教科書の歴史がありますね。 미국에도 역사가 また 있습니다. アメリカの歴史もあるでしょ 일본에도 う。 역사가 日 있습니다. 本の歴史もあります。 그런 역사 스토리는 진리가 되겠습니까 안 こ 되겠습니까? のそれぞれの国の歴史というものは真理になり得るでしょう 우리는 か？ 민족성을 가지고 그것이 맞다라고 주장할 수 있습니다. 自分の国民性、民族性を持ってこれが正しいとしてみんな教科書を載せますが、 그리고 사람에 따라서 장소에 따라서 시대에 따라서 내용이 바뀌기 때문에 그것도 진리가 아닙니다. 人によって時代によって教える人によって国によって違うもの、これは真理になりませ 일본에도 ん。 그렇고 한국에도 지금 역사 교과서 문제가 많이 논란의 대상이 되고 있습니다. 今も日本と韓国でもですね、教科書の問題、違いの問題が大きな話題になっていますが、 물론 크리스천은 바른 것이 기재되고 바른 것이 후대들에게 전해지는 것을 우리가 소중히 생각하고 그렇게 해야 될 줄로 믿습니다. クリスチャンはですね、正しいことを伝えなければならないことは間違いないと思いますが、 정치적인 것을 저는 얘기하려고 그러는 것이 아니라 政治的な話をここで申し上げたいのではなく 진리를 얘기하고 て、 싶습니다. 真理についてお話したいです。 진리는 변하지 않습니다. 真理は国によってどこによって変わりません。 예수님은 과거에도 진리였습니다. イエス様は過去にも真理でありました。 현재도 그렇고요. 미래에도 진리인 줄로 믿습니다. 現在もまた未来も真理であります。 얼마 전에 뉴스에 이런 뉴스가 났습니다. 何日前のニュースの話ですが、 미국의 어떤 과학자가 우주 천체 망원경으로 30억 그냥 30억 년이 아니라요. 30억 광년이 된 멀리 떨어진 지구에서 발견한 지구가 흡사한 별을 발견했다 이렇게 얘기했습니다. ある人がですね、望遠鏡で35億光年 30億光年離れたところの星を見つけたんですか？ 그게 무슨 말입니까? 見つけたそうです。どういうことかと言いますと、 일광년이 뭐죠? 일광년이? 一光年というのは 빛의 光が 속도로 1년 동안 가는 거리를 일광년이다 이렇게 1 얘기합니다. 光年というのはですね、光の速度で1年かかって到達する距離を1光年というんですよね。 여러분 근데요 이 빛의 속도가 얼마나 빠릅니까? 皆さん、光の速さがどれぐらい速いでしょうか？ 그런데 이 하루가 아니라요 뭐 하루만이라도 엄청난 거리일 거고요 1년이라 그래도 생각할 수 없는 그러한 거리가 나옵니다. 一日で光が一日走るっていうんですかね、光が一日で届く距離っていうのもすごくですけども、1年だけでももう考えられない距離ですよね。 그런데 인간은 큰 착오를 범하고 있습니다. でも人間が大きな錯覚をしているところがありますが、 굉장한 과학이 발전된 것처럼 선전합니다. 私たちはすごい科学が発達したというふうに言うんですけれども、 나는 저 별을 30억 년 된 별을 발견했어. 막 세계가 떠들고 있습니다. もう今ね、私はね30億光年の遠くの星を発見したんだよというのが大騒ぎしていますけれども、 여러분들 한번 생각해 보십시오. 考えてみてください。 그 30억 광년 된 그 별이 지금 있겠습니까? 없겠습니까? 皆さん考えてくださいね。30億光年の昔に光を放ったその星が今あるでしょうか、ないでしょうか。 무슨 말씀이냐면요. 지금 내가 보고 있는 그 별은 지금 존재하는 별이 아니라 과거 30억 년 전에 발사한 그 빛을 지금이야 내가 보고 있다는 거예요. 言い換えればですね、今私たちがその星が見えたといくら言ってもですね、その光が発せられたのは、その星から光が出たのはいつかと言いますと、30億光年ぐらい昔だったわけです。その時に発光した光が出ているわけですね。それを見ているわけですから。 무슨 말입니까? 자, 다시 한번 생각해 보세요. 그러면 이걸 다른 개념으로 한번 생각해 보세요. じゃあ他の概念で考えましょうか。 자, 내가 왕년에 우리 집에 금송아지 3마리가 있었다. 왕년에. 옛날에. 昔ですね、うちにね、金の子牛がね、3頭もいたんだよ。 자, 50년前. 50年前としましょうかね。 50년 전에 그랬다 생각해봐요. 50年前にね、うちにはね、金の子牛3頭も飼ってたよ。 자, 그런데 지금은 한 마리도 없어. 今はいないとしましょうかね。 한 마리도 없는 게 뿐만 아니라 지금 빚더미에 쌓여 있어요.
今はですね、金の子牛どころかですね、借金がこんなにあるとしましょうね。 그러면서 그 사람이 생각하는 거예요. でその人がこう言うんですね。 야, 나 이래봬도 말이야, 금송아지 3마리가 있었단 말이야. いや、俺のこと知らないのか、昔ね。昔3頭もね、金の子牛を飼ってたんだよ。 만나는 사람마다 그러는 거야. 사토미키상, 금송아지 3마리 내가 가지고 있었어. こう言うんですね。公安羊さん、私はね、前ね、金のね、子牛3頭も持っていたんだよ。 그렇게 자꾸 옛날 얘기를 하면 사람이 그 사람을 뭘로 생각하겠어요? そのようにですね、昔の話をそう言ったら人たちにどう思うんですかね。 아유, 개나리 막 그러겠지, 그죠? ちょっとあの人大丈夫ですかと言われるかもしれませんよね。 아이고, 사람이 아니지. そう、本当にひどい話ですよね。 좀 이상한 사람이네. ちょっと 실속 없는 사람이네. 近づかない方がいいよ。 아, 같이 다니기 싫네. ちょっとあの人と友達のふりしないよと言われるかも 심각한 しれません 사람은 좀 ね。 맛이 갔네. このぐらいにしておきましょ 이렇게 생각하겠죠? う。このように考えるでしょうね。 다시 말해서 뭡니까? どういうことかと言いますと、 과거에 매서 사는 사람은 昔は良かったという人はですね、 어디 가든지 환영받지 못합니다. 本当にどこに行ってもですね、そうですかと敬遠されます。 왜냐하면 현실은 그렇지 않으니까. なぜかというと、今そうじゃない金の子牛3頭持ってないからです。 그러므로 하나님 믿는 사람들은 과거에 매서 사는 사람이 아닙니다. ですからクリスチャンはですね、過去が良かった、あの時は良かったと言ってはいけないと聖書は語っています。 이 세상에서 끝까지 남는 3가지, 영원히 계속 3가지 지속되는 것이 있다고 성경에 기록되어 聖 있습니다. 書にはこの世の中で3つだけが残ると言っています。 뭐죠? 何ですか？ 빨리 皆さんどうぞ。 세, 3つ。 안 나와요? あれ？ 자, 고린도전서 13장 사랑장에 뭐라고 나왔죠? 응, 3가지 중에는 항상 있을 것인데, 자, 세노 み、そ、そ 맞아요. うですね。 잘 皆さん 아시면서 3つのこと残るんですよ。何ですか？信仰、希望、愛ですよね。よくご存知で 이 すよね。 3가지는 항상 있을 것이라고 この 했습니다. 3つはいつまでも残るんですとおっしゃったんですよ。 자, 다른 성경에 보면 한 가지 플러스해서 더 영원히 남는 게 하나 있어요. 뭐예요? もう一つですね、残るもの、永遠に残るもの一つは聖書に書いてるんですが、何でしょう？ 하나님의 그쵸 말씀. 原田さん何ですか？一つ残るもの、神の今日の主題ですよね。神の 로고스, 御言葉ですよね。 하나님 말씀은 영원히 남는 겁니다. 神の御言葉は永遠に残るとあります。 다시 말해서 크리스찬은 과거에 매서 사는 사람이 아니라 ですからクリスチャンというのは過去は良かった、昔は良かったという生き方ではありません。 믿음, 소망, 사랑을 가지고요. 信仰と希望と愛を持って 이것을 가지고 사는 사람입니다. この3つを持って生きる人のことをクリスチャンと言います。 크리스찬에겐 미래가 있습니다. クリスチャンにはそして希望があります。 믿지 未来 않는 があります。 사람에게는요 미래가 없어요. クリスチャンでない人にはですね、未来の希望がない 그래서 んです。 미래가 없으니까 무엇에 자꾸 초점을 맞춥니까? 未来がないから何をこだわるかと言いますと、 과거에 초점을 맞추는 거예요. 昔私はこうで、昔は私はこうでとこだわりま 이 す。 세상에 있는 모든 것들이 결국은 후루쿠나루 옛날 것이 지나가 버립니다. 聖書はですね、今あることは昔もあった、そして今あることは全てなくなるというふうに語っています。 그래서 요 말씀을 여러분 영원히 변치 않는 말씀을 꼭 붙들고 사시기 皆 바랍니다. さん変わらない御言葉をしっかりと握って生きていきたいと思い 하나님의 ます。 말씀을 꼭 붙들면 神様の御言葉をしっかり握る人は、 하나님의 말씀은 반드시 이루어집니다. 神様の御言葉は神様の約束ですから、神様は約束を必ず守ります。 여러분 제 말은 안 이루어집니다. 私たちが人間が言うことは牧師の言葉でさえも、絶対に 이루어질 変わ 수 るこ 있는 と 것도 がない 있고요. と言いません。 안 이루어지는 것도 있습니다. その通りになることもありますし、そうならないこともあります。 하나님 말씀 반드시 で 이루어집니다. も神の御言葉は絶対神様約束してくださったことですから、 여러분 その通りになり 한번 ます。 생각해 보세요. 皆さん考えてみましょう 사람 か。 뜻대로 되는 게 있어요, 없어요? 皆さん人生思い通りになった方いらっしゃいますか？ 자기 생각대로 다 됐다 이런 사람 없잖아요. 私このように願った通りになったという人いますか？ 이영훈 권사님 제일 앞에 있으니까 지금 자기가 태어나서 자기가 생각한 대로 다 된 것 같아요? 아니면 몇 %만 된 것 같아요? イハヨン幹事さんにね、今ね、人生の中でパーセントを따지자면 몇%何%ぐらい人生の中でね、その自分の計画どうなりましたかと聞いていました。 60%. 야, 60%도 굉장한 겁니다. 60、70% でも皆さん多いんじゃないんですか？ 저는 생각에 절반도 안 된 것 같아. 私、牧師自身はですね、半分にもなってませんよ。 저는 어려서 대통령이 되고 싶었습니다. もう昔はね、大統領になりたかった 그런데 そうです。 대통령이 안 で 됐잖아요. も大統領にならなかったでしょ。
저는 또 시바이저를 굉장히 존경해서 의사가 돼서 아프리카에 선교하러 가겠다 그렇게 생각을 했습니다. 私はシュバイツァーをすごく尊敬しましてね、アフリカの宣教師にもなりたいと思います。 근데 의사가 못 も 됐잖아요. う医者もできなかったでしょ。 여러 가지 하고 싶은 게 굉장히 많았습니다. やりたかったこといっぱいあったんですけれども、 그런데 다 못 됐습니다. 半分もできなかったんですよ。 절반도 못 된 것 같아요. できなかったんです。 사람 생각대로 안 됩니다. 思い通りにならないのが人生でしょう。 그런데 하나님의 말씀은 반드시 이루어지는 줄로 でも 믿습니다. 神様の御言葉は絶対に約束ですから必ず守られます。 하나님이 뭐라 그러셨어요? 神様は 하나님은 神様は 만홀히 여기시는 분이 아니시라고요. 이유도 나이가 싫으시. 私の口から出たことをないがしろにしない、必ず成就すると聖書は語っています。神様の言葉は 여러분 믿습니까? 皆さん信じますか？ 하나님 말씀 꼭 붙드시기 神 바랍니다. 様の御言葉だけしっかり握ってください。 하나님은 주님의 자녀를 축복하기를 원하십니다. 神様は神の子供を祝福したいと願っておられま 너희가 す。 내 말에 청종하면 私の言葉を聞くのであれば、 내가 너희를 자손 만대까지 복을 주시겠다고 약속하셨어요. あなたの子孫代々まで祝福しようと約束してくださったんですよ。 할렐루야. ハレルヤ。 믿으시기 바랍니다.皆さん信じき 이건 ってく 하나님 ださい。 말씀이니까 잡으세요 이런 これ 거. 神様の御言葉ですから信じてください。 어떤 자녀를 봤어요. ある子供を見ました。 목사님 자녀입니다. 子供は牧師先生の子供なんですけれど 어떨 も、 때는 저는요 솔직히 해서 이 친구가 얄밀 때도 있어요. 니꾸 따라시. そのですね、牧師先生の息子が、知り合いにいるんですけどもね、ちょっとね、子憎たらしいなと思うこともあるんですけど、個人的 굉장히 には 꾀가 많습니다. ちょっといたずらっ子というかね、 저는 개인적으로 막 열심히 막 하는 것 같은데 私は一生懸命それなりに頑張っているようなんですけれども、 이 친구는 놀면 항상 놀러 다녀요 항상. いつもですね、この、同じ牧師先生の息子ですけどね、この人はいつも遊んでるように見えるんです。 그런데 이 친구가 가면요 항상 모든 것이 다 준비가 돼 있어요. でもね、この友達が行くところどころですね、全部彼がやりたいこと、やらなきゃいけないことが全部もう神様が準備しているのを見 근데 るんです。 가만히 보면 내가 저 친구보다 더 열심히 기도하는 것 같아. 考えてみたらですね、同じ牧師の息子なのにね、私の方がもっと祈ってるぞ。 저 친구보다 내가 말씀도 더 많이 보는 것 같아요. 私の方がもっと聖書読んでるぞ。 그런데 이상하게 저 친구는요 하나님이 다 준비해 주시고 뭐가 길이 잘 열리는 것 같아요. 不思議にですね、この人が行くところどころでね、全部彼がやるべきことが全部もう備えられてるんだ。ただ行けばいいだけに 하나님은 なってるんです。 불공평하신 하나님이네. 神様不公平だな。 아닙니다. そうじゃないです 왜요? よ。なぜかと言い 그들의 ますと、 부모님들이요 엄청난 기도를 쌓았습니다. その彼のご両親がですね、牧師先生の家庭ですけれども、非常に彼のために祈っているのを知っているからです。 한국의 지금 신앙생활은요 韓国の信仰生活現在は、 자기 자신이 잘 돼야지 남을 도와줄 수 있다 이렇게 생각하는 신앙이 팽배해져 있습니다. 今ですね、まず自分がまず良くなって、まず自分が豊かになって、そうすれば分けることができるでしょうと考える 이성적으로는 んです。 맞는 얘기입니다. 理性的には合ってま 근데 すよ。 하나님의 법칙은 틀린 얘기입니다. 神様の御言葉はそう言ってません。 하나님은 희생하라고 神様 말씀하고 は 계세요. はっきりと犠牲しなさいと書いてありま 그런데 す。 그 희생의 열매는 지금은 희생이지만 もちろん今は犠牲のように見えますけれども、 후에는 하나님께서 그걸 갚아주신다고 그랬어요. 神様のために犠牲することは神様が必ず報いてくださいます。 그 친구의 부모님을 이렇게 나중에 알고 보니까 엄청난 희생을 하신 목회자였습니다. そのですね、今話した友達のですね、ご両親見ますと非常に大きな犠牲を払って牧会をな 부모님들의 さっています。 많은 기도를 먹고 자라고 있는 겁니다. そのご両親の祈りと神様の前に覚えられているそのことを 그 通して彼 다음 がうまくいくんです。 세대에 또 자녀가 축복받으려면요 この次の私たちの次の子供たち 지금 の世代が祝 내 福されたけ 세대가 れば、 열심히 하나님께 기도해야 돼요. 私たちが命をかけて子供たちのために祈らなくてはなりません。 우리가 잘못된 신앙 가지면 안 됩니다. ですから私たちの信仰が間違えば子供たちが間違った信仰に行きます。 하나님께 엎드린 건 반드시 하나님께 기억하십니다. 神様の御前にやったことを神様必ず覚えていてくださいます。 로고스라는 것은 ロゴスということは 불변한 진리입니다. 変わらない真理を意味します。 말씀으로 돌아가야 되겠습니다. 御言葉に帰りましょ 로고스의 네 가지 의미를 짤막하게 얘기하겠습니다. う。ロゴスの4つの意味を短くお話しますよ。 첫 번째, 第1番目、 로고스는 영원하신 하나님을 로고스라고 얘기합니다. 永遠に変わらない神様の御言葉。 두 번째, 2番目、 인간의 육신을 입고 오신 예수님을 로고스라고 얘기합니다. 受肉されたイエス・キリストを意味します。 세 번째, 3番目、 그리고 기록된 성경 말씀을 로고스라고 얘기합니다. 皆さんの目の前にある聖書に書かれてある言葉、これがロゴスと言います。 네 번째, 4番目、 제자들이 이 성경 말씀을 가지고요
설교를 했습니다. 弟子たちがこの聖書の御言葉を持ってメッセージをしたんで 그때 すが 주님은 그 말씀을 캐리그마라고 이렇게 얘기합니다. その語られた言葉をですねケリグマと言いますが 물론 언어와 단어는 다른 방법으로 전달됩니다. もちろんですねその国の人が聞きやすい分かる言葉で違う方法で語られ 그런데 ますが 성경 말씀이 해석되어서 하나님의 말씀이 전달되어지는 거죠. でも神様の御言葉は解釈されて伝わられます 그렇기 때문에 그 말씀도 로고스라고 얘기하는 겁니다. ですから聖書の御言葉を解釈して語られた説教メッセージこれもロゴスと言い 그래서 ます 보통 목사가 설교를 합니다. 牧師が普通メッセージをしますと 하나님의 말씀이면 여러분 아멘 해야 되는 겁니다. 神様の御言葉が語られた時には皆さんロゴスですからアーメンと言って食べ 그런데 てくだ 목사가 さい 세상 얘기를 합니다. でも牧師がですねここで世の中の話をしたとしましょ 그때 아멘하면 목사는 참 황당한 거죠. うその時にアーメンしたら牧師の説教は失敗です 하나님은 당황할 겁니다. 神様も困ります 그러니까 이 로고스란 것을 바로 알아야 되겠다. ですからロゴスが何なのか神の御言葉が何なのかをしっかり知ってアーメンしてください 하나님의 뜻임을 알면 로고스이기 때문에 아멘 하는 겁니다. 神様の御言葉が語られ神様の御胸が伝えられた時にアーメンと言ってほしいで 결론의 す 말씀입니다. 結論を申し上げます 태초라는 것과 はじめにという言葉と 말씀 로고스에 대해서 상고해 보았습니다. 言葉ロゴスということについてお話ししました 영원하신 하나님, 永遠の神様 우리는 시간 공간에 제한된 삶을 삽니다. 人間というのは時間や空間に限られた限界を持って生きています 차원이 틀립니다. 次元が違います 1차원은 뭡니까? 一次元は 점과 선을 1차원이라고 얘기합니다. 点とそれをつなぐ線を一次元と言います 점과 선이 모아지면 면이 됩니다. そして点と線が集まると面になります 이것을 2차원이라고 これは二次 합니다. 元と言います 근데 2차원이 모아지면 면과 면이 공간이 생깁니다. そして二次元である面と面が集まれば今度は空間が生じ 이것을 ます 3차원이라고 これが 얘기합니다. 三次元です 공간. 그래서 3D라는 것이 그거죠. ですから空間この 3D というのもこの空間を利用したものです 4차원은 뭡니까? 4次元というのは 거기에 시간을 더한 겁니다. そこに時間を投入します 그런데 인간은 이 4차원 세계에서 제한되어서 살고 있습니다. でも私たちはこの4次元の世界では限界限られたものの中で生きていま 그러나 す 하나님은 영원하세요. でも神様は永遠の方ですから 왜 그렇습니까? なぜかと言いますと 이 온 우주에 충만하시기 때문에 그렇습니다. 宇宙を超えてそして時間を超えて働かれる方 아까 だからです 30억 년 광년 떨어진 곳에 대해서 말씀드렸죠. 30億光年離れた星の話を 나는 先ほどし 여기에 ました 존재하기 때문에 私たちは今2013に生きてますから 공간의 제한을 받고 そしてまず空間に制限されて 공간에 제한이 있다는 것은 生きていますこの空間に 거리가 생기기 때문에 限界があるということは距離が生じ 시간의 ま 제한을 すか 받습니다. ら時間の制限を受けます 하나님께서는 神様は 공간의 제한도 받지 않으시기 때문에 空間の制限も受けません 시간의 제한도 받지 않으십니다. 時間のも超えます 사람의 머리로는 생각할 수 없습니다. これは人間の頭で理解できない次元です 그러므로 전능하신 하나님의 말씀, ですから永遠の神様の御言葉 로고스의 말씀을 全能の神様の御言葉は 제한된 이성으로 생각하지 마시고 私たちの理性の中に閉じ込めないでください 믿음으로 확신을 가지고 信仰を持って信じきってください 주의 말씀을 확실히 믿으시기 바랍니다. 神様の御言葉であればアーメンとして従ってみてください 이것을 믿는 사람이 これを信じる人は 시 공간을 초월하는 この空間を超えることができます 하나님을 체험하게 되는 겁니다. この神様が時間を超え空間を超えて働かれるその神様の働きに賛同することができます 12월 달을 통해서 皆さん12月は 전능하신 하나님의 神様の全能の力を 능력을 체험하시는 저와 여러분 되기를 소망합니다. 体験することができるように主の皆によって祝福します 기도하겠습니다. 사랑의 하나님 감사합니다. 오늘 태초의 말씀에 대해서 상고해 보았습니다. 주님의 은혜에 감사합니다. 육신을 입고 이 땅에 와주신 예수님, 정말로 초공간을 초월하신 예수님이 이 땅에 와주신 것은 제한된 삶을 사시려는 우리 인간을 사랑한 하나님의 사랑입니다. 하나님 그것을 기억하며 감사합니다. 우리도 그것을 기억하며 세상에 나가 주님의サラン 실천하게 하여 주시옵소서. イエス様、この制限されているこの世に来られたイエス様、善のなる神様が制限されるこの人間の体を持って来られることは苦痛であり苦難であります。どうか私たちもイエス様がなさったようにこの世の中に出て行き、その人々の苦しみと共に悩み、そしてイエス・キリストの愛を実践し伝えることができるように助けてください。主イエス・キリストの皆によってお祈りいたします。アメン。